숨은 3분만 안 쉬면 사망이 되겠죠. 이 공기의 흐름이 먹는 것보다, 피가 흘러가는 것보다 더 훨씬 중요합니다. 안녕하세요. 연세대학교 치과대학 외래교수를 맡고 있는 치의학 박사 서정진입니다. 오늘 아이 코골이에 대해서 여러분에게 설명을 드리려고 합니다. 보통 코골이 치료를 할 때 아이들은 수술을 하는 경우가 많아요. 편도선이 붓거나 아데노이드가 부어서 절제해내는 수술을 하는데요. 아데노이드 수술을 보면 여기가 아데노이드예요. 이렇게 많이 부어가지고 공기의 흐름을 막는 거죠. 별로 특별한 문제가 없어 보이고요. 그 다음에 엑스레이를 찍어보면 여기 아데노이드가 부어있고 편도선도 이렇게 많이 부어있는 걸 모습을 볼 수가 있습니다. 그래서 공기의 흐름이 원활하지가 않은 거죠. 좁아져 있으니까. 그러니까 코도 골고 수면 무호흡도 있고 숨소리가 잘 때 거치게 되겠죠. 원래 아이들은 잘 때 숨소리가 없이 쥐지근 듯이 조용하게 자는 게 정상입니다. 코를 골거나 코를 안 골더라도 숨이 거친 소리가 난다. 정상이 아닌 겁니다. 이 흐름에 뭐가 문제가 있는 겁니다. 공기가 잘 흐르면 우리의 몸은 산소가 많이 필요한데 특별히 여기 뇌 부위는 산소가 극도로 많이 필요해요. 그래서 뇌 발달에 아이 키 성장에 이 공기의 흐름이 안 좋으면 방해를 할 수가 있습니다. 사람이 밥을 한 일주일에 안 먹어도 안 죽어요. 피가 조금 몇 시간 나도 안 죽는데 숨은 3분만 안 쉬면 사망이 되겠죠. 이 공기의 흐름이 먹는 것보다 피가 흘러가는 것보다 더 훨씬 중요합니다. 자, 그래서 이 아데노이드는 코 뒤쪽에 이 부분이 부어서 여기를 잘라내는 이런 수술을 아데노이드 절제 수술 이렇게 표현을 하고, 코골이 수술 때 전신 마취라고 이걸 하게 되겠죠. 편도선이 부으면 입안을 보면 이렇게 부은 덩어리가 보이는 경우가 많이 있습니다. 그래서 이쪽은 아데노이드, 이쪽은 편도선, 이렇게 이해하시면 되겠습니다.